당연히 잡아야지. 그럼. 아니야. 한번 더 잡네. 짱 또예요. 걸. 묶어? 돌아. 묶어? 하나 돌아. 도는 게 낫지. 돌아. 하나 도는 게 돌아. 낫지. 두개 넘게 치는데 나몇 마리 넘어갈 건데. 오버가. 없을 때 얘기고. 상수 높이 다니자. 걸. 걸 잡았잖아. 뭘 잡어? 자기. 아니 있으면 잡았지. 높이 다니자. 말을 써야지 먼저. 걸. 아니 새로 쓸 건지 저걸 이게 뺄 건지. 빠질 거지. 아니야 못 빠지지 거리니까. 아니 그냥 내려놓을래 원래. 내려놓는 게 나을 것 같은데. 빨리 써. 내려놔. 그래 거기야 거기. 그 자리야. 그렇지. 백도. 백도도 있어. 백도. 여기 가면. 아 말이 없어서. 말이 없어서. 이게 이 얘기가 아니고. 뭐가 있어야 백도를 하지. 아니 진짜 백도가 있다고. 걸. 다 다른 사람 나 여기 죽었지. 가. 선수. 야 꼴등하면 네 용돈 5만 원 날라가는 거야. 야 센데. 높이 던져 높이. 막 나가? 막 나가. 억지로 시켜놓고 해? 그래 말이야. 그렇게 하는 거야 그래. 오케이. 네. 자 열심히 하라는 거야 엄마 이거 안 말은. 빼? 재밌게. 뭐로 빼고 있어. 개 잡았어. 개. 어휴. 아니야 그냥 해. 1등 할 수도 있지. 되지. 되지. 1등은 네가 돈 용돈 더 날라면 되지. 맞네. 5만 원 추가 1등하면. 잘했어 봐. 우와 돼지. 이거잖아. 너무 이렇게 또. 돼지. 아. 내가 나. 빼버리는 거야. 빼. 하나 놨네. 아이고. 그럼 거기 가. 걸. 개. 값도 상관없어. 무조건 걸. 걸. 있어. 그걸로 싸우니까 그냥 다 걸. 그걸로 그냥 가야 가야 돼. 되겠다. 이게 걸리는 거 아니야? 저기에요. 저 역적이네 역적. 오! 엄마 때문에 졌다 그래. 야! 도 나면 잡는다. 도 하나 더 해. 도 나면 잡아. 돼지. 써야 돼. 돼지 하나 놔야 돼. 돼지. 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 어? 걸. 걸. 도망가야 돼. 도망가. 저쪽 가야 따라가야지. 응. 그렇지. 근데 종이는 둘 중에 하나 이제 나갔어. 유수 뭐는 뭐야? 유시. 이게 다 뒤집어지면 유. 유. 네 개. 지금 뭐 했어? 유. 나가리. 나가리야. 미안해. 다시 해야 돼. 아니야. 에이. 막이야. 에이. 끝났어. 나가면 윷 끝났어. 하나. 윷 하나만 써먹어요. 한마디로 바꾸려면 낙이에요. 낙. 그런 게 어딨어. 다 그거 당연한 거야니. 윤 놀면 그런 거야 원래. 나가면 안 안 되는 되는 거예요. 그럼 정해줘야지 처음부터. 원래 안 정해도 나가는 거라니까. 나가줘. 나가면 비영병하네. 엄마한테 물어봐. 종이야. 잠깐. 엄마한테 물어봐. 엄마한테. 엄마한테 윷. 달아야지. 윷. 우리가 그런 적이 어딨다고. 나가면 안 돼. 유 달아. 나가면 안 된다고. 걸라면 너 죽어 잘. 아니야. 내려와야 돼. 네 거구나 자. 걸. 어유. 상순이가 다른 유리하네. 거야 엄마. 우리 보름달 윤 놀면 나가면 안 된다잖아. 걸. 나왔다. 나야지. 나야지. 빼야지. 응. 세간에서 이거 나가라. 너무 알지 그걸 몰라 내가 이제. 저기 피아시고 확실히 하네. 저기래요. 뭐 나와야? 안 나와서 이거. 뭐가 나와야지 뭐가. 개. 개가. 가야지. 그치. 개걸 나오면. 유건이가 하고 싶은 거. 그래 하고 싶겠다 이게. 개. 이따 개. 가자 할머니 오고. 형 저기. 뭐 뭔지 모르겠네요. 그냥 너는 놀기만 해. 아무거나 나와도 뭐야? 거리지. 형 가자. 여기 가는 게 낫지 않아? 가. 뭐 이거 두 번 꺾어야 되니까. 오, 개, 골. 이게 낫지 뭐. 한 번은 안 돼. 개. 가야지 너도 뭐. 가야지 뭐. 그렇지. 마라톤 해야지 뭐. 거의 비슷해 지금은. 큰 거 하나 놔야 돼. 걸. 나오고. 통닭? 나와야지. 나와야 될 것 같아. 출발. 잡힐 일이 없으니까. 개. 개 달아. 알아? 쫓아가야 돼. 배짱 좋네. 얘라. 무섭다. 업어서 가면 더 빠를 수도 있어. 6개 나면 잡아. 개 잡고. 잡혔네. 아이고. 한 번 더. 잡으면 한 번 더야? 종개는 업어서 가 그냥 빨리. 그러니까 다 나가가지고 우리도 잡힐 거야. 요즘은 윤만 하나 나면 이겨. 개 앉아. 하면은 위에 올려야 될 것 같은데 하나. 이게 올라가야 돼. 걸라고 이렇게 하면. 이거는 다쳐.
이거 또 역전 안 되겠는데. 줬으면 뭐 돼지 나야 되겠다 야. 뭐다 뭐. 개 아니면 돼지. 윤 나오고 저것도 개. 목에. 괜찮아. 기다려. 잡는 건 없어. 목에. 목에 들어가네요. 뭐 개 들어가야지. 아니야 그렇게 안 할래 그냥. 모르다. 거기서 캐다가 개를 하나 달고 뭐를 다. 아니 쫓아야지. 아니야 두 개가 정신이 없어. 직군데 뭐 쫓아. 뭐에다가 개를 달아 그럼. 개를 달고 모르고 가. 개를 다루라니까. 개 달고 모르고 가. 개 걸륜 뭐 가고. 개를 달아. 달아. 그럼 되지. 이렇게가 나갈 게 없어. 무섭네. 개 업어서 가면 더 빨리 상수 쓰겠어. 큰 거 하나 놔야 돼. 그러면 얘네가 뭐 상수 큰 거 하나 놔야 돼. 내가 여기서 뭐 뽑을게. 응, 그럼 돼. 돼지 업어. 도다 도. 돼지. 업어야 되겠네. 아니지. 얘가 가야 되는 거 아니야? 얘가 가야지. 그냥 없지. 그럼 개 나와야 돼. 얘네들 또 망하겠다. 개. 개 났다. 개면 업어 그냥. 아 그래 얘가 하나 더 있네 내가. 야 너무 높게 던지지 마. 나 들어가서 나가니까. 상수 큰 거. 낙이면 안 돼. 나가지. 나가버리면 꽝이야 너. 나가는 절대 없어. 돼지. 꺾어. 돼지. 꺾어야 돼. 내가 유진 생각해서 나가보자 한 번도 없어. 올라가야 되네. 가지도 못하고. 올라가야지. 올라가야 되겠네. 돼지랑 잡아. 상수야. 언제까지 해? 네가 도가 나와야 돼. 더 해야 돼. 저기 있잖아 그 말 쓴 거 저거 4개 다 빼는 거. 낙만 안 하면 돼. 아우 또 해. 거기서 10개가 낙만 하지 마. 낭만 하면 돼. 아 인생에서 낙하죠. 와, 야 우리 윤식아. 5만 원 되겠다. 야, 걸라면 잡아줘. 저기. 네. 아니 돼지를 낳아 그럼 차라리. 아, 이겼네. 아이고. 건져 있었어. 또 해. 한 번 더. 한 번 더. 딱 잡았네. 왜 잡았네? 아이고. 돼지 하나 나. 어허. 와! 땡이시요? 좀 배열 잘못 걸렸어. 못 뽑는다고. 속 쓰려. 밖으로 가면 안 된다니까. 개. 야 윤세개. 복잡하다. 돌아봐봐. 돌아봐. 일단 나 바꿔. 아니야? 아니, 돌아봐봐. 한윤. 한유. 하나 둘 네. 네. 하나, 하나 둘. 거기 안 돼. 여기는 막이야. 종류도 세 개. 저 마지막이야? 만약에 다시 할 때 낙이 되면 어떻게 깎아봐 나. 아, 뭐 쓰는 거야? 팔을 뭐 쓰는 거야? 거야? 걸. 나 저녁 끝까지만 하는 거야? 밖에만 안 나면 돼. 예? 응. 난 언제 가지? 언제 가지? 개. 네, 저기 내려가. 그거 살짝 아니가 내려가. 던질래? 그럼 내보내야 되겠다. 기운이 이제 옮겨간 거야. 그렇지. 나가리. 아니면 개. 밖으로 떨어지면 끝나. 나가리야. 개? 나가리. 앉아. 거기다 놨어. 그렇지. 이리 가야 뭘 그냥 말이 안 간대. 저기 나가겠지. 뭘 밥이라도 있지. 개. 나. 밖으로 안 하나 나는 게 나을 것 같은데. 걸라면은 밖으로 안 떨어지면 걸라야 되겠다. 오! 하나, 둘, 셋, 넷, 다섯 개. 아직 멀어서 해야 돼. 아니, 한 번 또 해. 일단 걸라야 돼. 빨리. 여기 나 구분했다. 그게 수십 번을 얘기했는데 이년아. 2년아. 업어. 업고. 잠깐 잠깐 하는 거야. 업고. 원래? 여기 나 잘 된다. 다시 던져? 아니, 던져. 왜 밖으로 나가다 안 된다. 엄마 정한 거 끄셔. 개. 얘기해. 나 하나. 나. 이게 끝까지 해줄게. 어이구. 그니까 나가면 왜 안 되는 거야? 안 돼. 걸. 이렇게 이불을 10개 까는 그냥 나가면 죽두 살든 갈아야 될 것 같아. 들어가는 거 같지 않아? 아니요 그렇게 하면 안 되지. 그 졌는데 뭐 어쩌다 이래저래 졌냐. 졌어. 어차피 안 돼. 어차피 졌어. 이거 못 잡으면 져. 어차피 져. 여기는 마지막이야. 마지막에 중요해. 어. 잡고. 도 나와요. 도 안 나오게 기다리는 거야. 어쩔 수 없어. 도만 안 뭐 나면. 하지 마. 도 나올래. 안 돼. 도 나올래. 돈 나오면. 도 나오면 그건 너무 그래. 무지막지한 거야. 아, 괜찮아. 무지막지한 거야. 개. 안 돼. 일단 나고. 와 위험하다. 다음에 앞서기를 기다리는 거야. 그러니까 이게 하나밖에 저 수밖에 있어야 돼, 없어. 저거. 이거 하나밖에 없어. 저 수밖에 맥도 나와라. 아니야 돼지 나도 좋아. 개네. 개 아니, 달아. 걸. 걸이야 걸 달아. 팔아야지 뭐. 그래, 백도가 뭐야. 가라. 뒤로 가는 거. 그러니까 돈 나오면 백도 백도 어떻게 되고. 나와? 상수야 너 개걸 나오면 너는 저 망하는 길이야. 이건 백도 돼지 나야 돼. 가면 사람 안 하잖아. 백도는 그렇지 너는 가나 마나야. 그런 거는 이제 잡을 수가 없는 거지. 백도가 아닌 이상. 도 나와야 돼. 그냥 많이 하면 좋아. 돼지 잡아야 돼. 뭐 나야 많이 돼. 나오면 좋아. 큰일 났네 개. 이제. 이제 안 돼. 이게 이제 너 나가면 끝이야. 돼지 나야 돼 돼지. 도 안 나오면 끝이야.
잡았네. 이게 이런 거야. 자, 또 해. 잡았어. 이래서 이래서 몰라. 걸. 네. 아, 그거 있지. 도망가야지. 아, 그거, 도망가. 도망가야지. 도망가야지. 해. 상수 윤 나면 돼. 이제 많이 나오면 되는 많이 거야. 나오면 뭐가 하는 거 나면 돼. 많이 안 나오면 또 진다 이제. 아니야 아직 멀었어. 앉아. 두 개가 또 가고. 마지막이야 야, 여기. 5만 아, 원이냐, 두 개가 2만 원이냐. 가잖아. 두 개 가고 얘는 하나 가잖아. 개 나오면 잡는다. 개. 돼지 아니면 개 나야 되겠다. 걸려면 안 돼 또. 어떡하냐, 우리는. 상수가 이렇게 잘하냐. 돼지 아니면 개 나. 개. 돼지 아니면 개. 또 해. 상수가 누구는 잘한다. 안만 해도 잘한다. 낭만하지 이거 마. 나면은 끝나네 또. 개. 돌아. 아니면- 이렇게 빡겨. 아니 너도 윤 나라 윤대지 나라. 거기서 역전이네 참. 야, 불안해. 낭만하지 마 그냥 천천히 던져. 개만 나면 돼. 개나무를 또 줬어. 개 나오면 개. 돼지. 돌아간다. 돌아야 됐네. 어차피 개야 돼. 하나, 둘, 셋, 넷, 다섯. 뭐 하는 하고서 개 나면 개나야. 잘로 가네. 둘이 싸워 또. 개 됐다. 여기다 놔. 그렇지. 해야 어쩌면 돼. 상수세. 빨리 도망가야 돼 너. 많이 천천히 나와야 도망가 돼. 잡혀. 많이 나오면 좋아. 돼지 몇 번 나면 죽어. 몰라야 돼 돼지 몇 번 나면 죽어. 아니 이게 모르는 거야 아직. 그치. 아직은 몰라. 오. 유시다. 유시한 만에. 걸라면 또 아니야. 또 죽어. 걸 나오면 안 되지. 차라리 개 나와야지. 돼지 아니면 개 아니면 나와야 유시 나오든가. 던지세요. 돼지. 잘했어. 저기 미진이는 걸 나와야 돼. 미진이 어딨어? 미진이 너는 걸 나와야 돼. 야, 윤나 돼. 살았다. 개. 개. 이거 가야지 뭐. 개 그거 가야지. 홍수. 너 개 나면 큰일 나. 걸라야 돼. 이제 많이 나오면 좋아. 응. 걸라야 나. 이게 된다. 개 나면 진다. 끝났다. 아이고. 야, 우리 5만 원이야. 잘못하면. 아직 벌었어. 아직 아니야. 살았다. 이리 와. 또 살았다. 영선이 형 둘이 해.